아멘. 우리가 몸이 아프면은 정신으로 이길 수가 있어요. 私たちの肉体が痛いとき、精神的な力で勝つことができます。 정신적으로 강한 사람은 몸이 좀 아파도 정신이 강하니까 뭐 이기죠. 精神力が強い人は、その力で体の痛い部分も勝つことがあるでしょ 그러면 정신이 아프면은 뭘로 이겨야 됩니까? う。では、精神が痛いときは何をもって勝つのでしょうか。 불신자는 이길 수가 없어요. 不信者は絶対勝つことができません。 우리가 정신이 아프고 고통스럽고 정신이 괴로울 때는 정신은 영혼으로 이겨야 되는 거예요. 精神が辛くて苦しいとき、そのときは霊を持って勝たなければいけません。 그래서 성경은 말씀하시잖아요. だから聖書は言われます。 사랑하는 자 내 영혼이 잘됨 같이 영혼이 잘되라 이 말이에요. 愛する者よ、魂が幸いであるかのように。 그러면 네가 범사에 잘되고 어떤 일이 일어나도 잘되고 강건할 것이라 이 말이에요. そうすれば全てのことが幸いであり、健康になると言われます。 여러분 예수 믿는다는 게 뭐죠? イエスを信じるというのはどういうことでしょう。 내 주인을 바꾼다는 거예요. 私の主人を変えるということです。 예수 믿는 것은 내 영혼의 주인을 바꾸는 거예요. イエスを信じるというのは私の霊の主人を変えるわけです。 전에는 사단이 내 주인인데 예수 믿고 나서는 하나님이 내 주인이 되는 거예요. 以前はサタンが私たちの主人でした。だが、イエスを信じてからは、イエス様が私の主人となるわけです。 그래서요, 돈 버는 것도 중요하고 출세하는 것도 성공도 중요한데 제일 중요한 건 먼저 해야 할 것은 영혼부터 바꿔버려야 돼요. なので、出世すること、成功することも重要ですが、もっと重要なのは、私たちの霊から変えることです。 주인을 바꿔버려야 돼요. 主人を変えるということで 근데 す。 주인이 어떤 주인이냐에 따라서 이 사람이 성공할 수 있고 망할 수 있는 거예요. どのような主人なのかによって、その人の成功や失敗が決まります。 사단은 이렇게 말하잖아요. サタンはこのように言います。 네가 주인이야. あなたが主人だ。 네가 최고야. あなたが最高だ。 너는 뭐든지 할 수 있어. あなたは全てができる。 너는 뭐 하나님처럼 될 수 있어. あなたは神のようになれる。 굉장히 기분 좋은 이야기잖아요. ものすごい気分が良いような言葉で 나쁠 す 게 。 없잖아요. 悪いことはありません。 듣기 좋잖아요. 聞きやすい言葉です。 누가 최고라니까. あなたが最高だと言 너가 っています。 뭐든지 할 수 あ 있다니까. なたは何でもできると言いま 하나님 す。 말씀 안 들어도 너는 할 수 있다는 거예요. 神の御言葉を聞かなくてもあなたはできると言います。 그래 세상 사람은 할 수 있다는 거지. だから世の人はできると言います。 굉장하게 자기가 하나님처럼 위에 가 있는 거예요. 自分が神よりも上にいるわけです。 인간의 죽음과 고통과 아픔이 언제 들어왔죠? 人間の死、苦しみ、病気がいつ入ってきましたか？ 죽음이 언제부터 시작됐어요? 人間の死はいつから始まったのでしょう 고통이 か？ 언제부터 시작됐어요? いつ苦しみが始まりましたか？ 주인이 바뀌는 순간부터 고통이 온 거예요. 主人が変わる瞬間から人間の苦しみが始まった 에덴 んです。 동산에서 쫓겨났잖아요. エデンの園から追い出されました。 그 축복의 땅에서 쫓겨난 거예요. その祝福の地から追い出されたわけです。 왜요? 주인을 바꿔버렸다. 이 말. 主人が変わってしまった 자, わけです。 지금 여러분 말씀 잘 듣고 사셔야 돼요. 今皆さんが御言葉を正しく聞いて生きていかなければいけません。 오늘날 교회 나오는 사람도 세 종류 사람이 있어요. 今日、教会に通っている人たちには3つの種類があります。 교회에 나오지만 하나님을 안 믿는 자가 教 있어요. 会には通っていますが、神を信じない者。 영혼의 주인이 바꾸지 않고 그대로 교회 와서 예배 보는 사람들은 영혼의 주인이 안 바꾸면 그 사람은 불신자예요. 魂の主人、霊の主人を変えずに礼拝に来ている者は不信者です。 자기는 착각할 수 있어요. 自分は錯覚しているかもしれませ 내가 ん。 교회 나오니까 찬송 부르고 예배 보고 헌금하고 주일 나오니까 내가 주인이 바뀐 줄 알아요. 教会に来て、礼拝も見て、賛美もして、献金もしているから、自分の主人が変わっていると思っています。 두 번째 하나님을 믿지만은 구원받았어요. 믿지만은 자기가 주인 노릇 하는 사람이에요. そして二つ目、神を信じて救われてはいますが、自分が主人のように振る舞うものです。 자기 생각대로 다 해버려요. 自分の考え通りに全てをします。 설교 들을 때는 듣지만은 그 다음에 나머지는 자기가 좋아하는 대로 다 해버려요. 説教を聞いているときは聞くふりをしますが、残りの部分は全て自分がしたいことをしま 어떻게 す。 보면 말씀 위에 가 있는 거예요. 御言葉の上にいるものです。 하나님 위에 가 있는 거예요. 神の上にいるものです。 구원은 받았지만 救いは受けています。 이런 사람 많습니다. そのような人たくさんいます。 거의 다가 아닐까 그렇게 多分 생각도 ほ 돼요. とんどがそうではないかと思います。 세 번째 하나님을 믿고요. 내 속에 주인을 확신하는 거예요. 3番目、神を信じて私の中にいる主人に対して確信を持つものです。 내 주는 예수 그리스도다. 私の主がイエス・キリストだ。 나는 그분의 종이다. 私はその方のしもべだ。 나는 그분에게 순종해야 되고 그를 따라가는 거예요. その方に従順し、私は従うものだ。 내가 죽는 거다. 私が死ぬのだ。 자기가 죽어야 되는 거예요. 自分が死ななければいけません。 주인을 모시려면 자기가 죽어야 주인이 되는 거예요. 主人を使えるためには自分が死ななければいけま 그래서 せん。 이런 말씀 듣는 이유가 뭡니까? だから皆さんが御言葉を聞く理由は何でしょう。 내가 잘
자꾸 말씀을 통해서 주인의 말씀이니까 내가 죽는 거예요. 御言葉を通し、その主人の言葉によって私をなくしていくわけです。 그래서 예배가 중요한 겁니다. だから礼拝が重要です。 여러분 구원받은 자는 하나님을 안 믿는 정치인들, 교수들, 판사, 검사보다 훨씬 더 여러분이 나아요. 救われている者は、この世のどんな政治家や刑事家であっても皆さんの方が素晴らしいです。 하나님 모르고 있는 사람은 그 지식은 땅의 지식이에요. 神を知らずにいる者の知識はこの世の知識に過ぎません。 하늘의 지식을 모르는 거예요. 天の知識は全く知りません。 그들의 지식은 일시적이에요. 彼らの知識は一時的です。 영원한 지식이 아니에요. 永遠な知識でもありません。 그들이 죽으면 끝나는 거예요. 彼らが死ぬと終わります。 그래 예수 믿었다는 것은 내 영혼에 하나님이 내 주인이라는 사실은요. 이게요. 여러분이 주인이 하나님이시니까 여러분을 어떻게 사용할 줄 모르는 거예요. なので 하나님께서. 私がイエスを信じて私の主人がイエスとなったということは神が私をどのように用いられるか誰もわからないということ 그래 です。 내가 죽을수록 하나님 지식이 하나님 말씀이 역사하는 だ 거예요. から私が死ねば死ぬほど神の御言葉が働かれるわけ 그게 です。 초대교회예요. それが初代教会です。 초대교회는 아무것도 할 수가 없어요. 初代教会は何もできませんでした。 단 그들이 한 게 뭡니까? 彼らがしたことは何でしょうか？ 예수가 그리스도라는 거예요. イエスがキリストである。 십자가에서 살아 부활하신 그분이 하나님이라는 거예요. 十字架で復活されたその方が神であるということ。 그들이요 생명을 걸고 그리스도에 올인해버려요. 彼らが命をかけてそのキリストにオールインしたわけです。 딴 게 없잖아요. 他のことはありません。 답을 알았으니까. 答えを知っているからです。 어떻게 살아야 할 것을 알았으니까. どのように生きるべきなのかを知ったからです。 먹고 살고 어떻게 살까 세상 것 계산할 이유가 없다고 말이에요. 何を食べて何を生きようかと、この世の計算をする必要がないわけです。 인본주의 쓸 필요가 없다 이 말이에요. 人本主義を使う理由がないわけです。 하나님 앞에 수판 계산할 필요가 없다고 神 말이에요. の前で計算をする必要がないわけです。 왜? 그분이 な 하나님이시니까. ぜならその方が神であるからです。 내가 그분이 아들이니까. 私がその方の子供であるから。 아시겠습니까? わかりますか？ 왜 지금과 교회가 우리와 전에 초대교회가 다른 점이 뭐예요? なぜ今日の教会と初代の教会とは違うのでしょうか？ 그들은요 영혼의 주인이 그리스도인 걸 확신했어요. 彼らは霊の主人がキリストであることに確信をしました。 자기는 죽었어요. 自分は死にま 그러니까 す。 자기 것이 계산이 안 되는 自 거예요. 分のものや計算がないわけです。 광야길에 어떻게 자기가 계산을 해서 광야길을 갑니까? 荒野の道、自分の計算でどのように進めますか？ 갈 수가 없어요. 行くことなどできません。 오직 하나님의 은혜 속에만 가는 ただ 거예요. 神の恵みによって進むだけです。 그가 예수 그리스도가 자기 인생의 주인이 되니까 그들은 뭐요? 내 것을 나타내고 내가 설질수록 그들은 실패하는 걸 아는 거예요. 私の主人がキリストであることを知っている彼らは、私が出てきて出しゃばるなら出しゃばれば出しゃばる分、私が失敗に行くということを知っています。 그래서 바울은 내가 날마다 죽노라 그래요. だからパウロは私はいつも死にますと言います。 그게 성공이니까. それが成功の道である。 내가 날마다 살아난다. 그게 망하는 길이요. 私がいつも生きていることが滅びの道です。 하나님은 여러분에게 계획이 있어요. 神は皆さんに計画があります。 근데 여러분의 영혼의 주인이 말씀하는데 내가 그 말씀을 안 듣는 거예요. その皆さんの主人が語っている御言葉を私が聞かないのです。 그게 지식으로 들어온다 이 そ 말이에요. れが知識として入ってきます。 그 말씀에 내가 인생을 그 말씀에 뛰어 올인할 수 있는 타임을 얻지를 못하는 거예요. その御言葉に、主人の言葉に私の人生をオールインすることができる時間がないわけで 딴 す。 거 없어요. 他のはあります。 말씀 앞에 뛰어 들어버리면 올인해 버리면 되는 御 거예요. 言葉の中にオールインして入っていくだけで 내 생각이 필요 없어요. 私の考えが必要はあり 내 ません。 계획과 내 계산이 필요가 없다니까요. 私の計画、計算が必要ない。 하나님 말씀이라니까. 神の御言葉だからです。 하나님 말씀에 내가 뛰어들고 그 말씀 속에 내 인생이 있으면 하나님은 여러분의 인생을 하나님이 만들어 가시는 거예요. 神の御言葉に飛び込み、その御言葉の中に私の人生があるなら、神が皆さんの人生を作っていかれま 여러분 す。 돈 없으면 죽는 줄 알잖아요. 皆さんはお金がなければ死ぬと思っている 그게 でしょ 여러분의 생각이에요. う。それが皆さんの考えです。 바울이 있는 걸 바울은 배설물로 버렸잖아요. パウロはむしろ自分に合ったものをチリアフタだと捨てました。 예수 믿고 내가 주인을 알았더라면은 하나님을 알았더라면 여러분 것을
버려야 되는 거예요. イエスを信じて誠の主人である神を知ったなら、皆さんのものは捨てなければいけません。 우리는 주인이 오는 내 것을 못 버린다 이 말이에요. 私たちは主人であることを知っていても、私のものを捨てられません。 교회 와서 은혜 받는 거 내 걸 버려야 되는 거예요. 教会に来て恵みを受け、私のものを捨てていかなければいけません。 성령의 역사가 충만히 계속 올라 그러면 내 걸 가지고 있으면 성령은 충만할 수가 없어요. 聖霊の満たしが持続するためには、私のものを持っていてはできませ 내 ん。 걸 버려야 돼요. 私のものを捨てなければい 그러니까 けません。 여러분이 예수 믿고 하나님의 축복 받으려면 딴짓 할 필요 없어요. 그분이 내 인생의 주인이고 그분이 하나님이시니까 그분의 말씀은 창조의 역사를 일으키는 말씀이니까 내가 내 걸 버려버려야 하나님 것을 얻을 수가 있는 なの 거예요. で皆さんが本当に祝福されるためには他のことはありません。イエス・キリストが私の主人であり、その方の御言葉は再創造することができる創造主の力であるために、私のものを捨てて御言葉の中に入り込むことです。 초대교회는 그걸 잘한 거예요. 初代教会はそれができた教会です。 무식한 사람, 가난한 사람들, 無知であり、貧しい人、 아무것도 없는 사람인데 何もない人々です。 그들이 뭘 가지고 세계복음을 합니까? 彼らが何をもって世界福音化をしますか？ 그냥 예수 그리스도가 따라오느라니까 그냥 그 말씀에 복종하고 다 버리고 그물과 배를 버려두고 그건 따라간 거예요. イエスが私についてきなさいというその言葉を聞いて、自分のすべてを捨ててついていっただけです。 여러분의 육신은 하나님의 거예요. 皆さんの肉体も神のものです。 하나님을 위해서 써야 되는 거예요. 神のために用いるものです。 그게 원리네요. それが原理です。 여러분이 가진 그 돈이 경제가 적든 많든 그게 문제. 그걸 하나님 위해서 써야 되는 皆さんが持 거예요. っている経済少ない小さいの話ではなく、神のために使うものです。 내 것이 아니잖아요. 私のものというのがありません。 여러분이 내 것이 아닌데 내 것이라고 생각하고 있으니까 영혼이 안 되는 겁니다. 私のものがないのに、私のものだと考えているから、魂が幸いになれない。 되는 게 없어요. 何もうまくいきません。 풀리는 게 없어요. 何もうまくいかないのです。 늘 그 모양으로 밥 3끼만 먹고 사는 거예요. いつもその姿で3食食べて生きるだけです。 여러분이 하나님 축복을 못 받으면요. 지금 여러분의 상태를 가지고는 일본 보고 막 교회 못 살려요. 皆さんの状態、神の祝福なしでは、日本の福音化も教会を生かすこともできません。 언제 교회를 살리고 일본 보고만 시작됩니까? いつ私たちが教会を生かし、日本の福音化ができるでしょうか？ 예수 그리스도가 내 진짜 주인 돼야 돼. イエス・キリストが私の本当の主人になるときです。 그리스도가 지나가는 삼촌이 되면 안 된다 이 말이요. キリストが通りすがりの叔父になってはいけないんです。 진짜 그분이 내 주인 돼야 돼. 本当にその方が私の主人にならなければいけ 그리고 ません。 인생을 올린 해버려야 돼. そこに私の人生をオールインするんです。 통일교가 많이 나오는데 텔레비에 통일교 좀 말씀을 하려고 그러다가 뭐 시간이 되면 하겠지만 그 통일교 보세요. 거기에 그들이 올린 해버리는 거예요. 日本でも統一教の話がたくさんありますが、時間があったら統一教についても話をしようと思いますが、彼らはそこにオールインします。 그 문슬명 그저 전까지 결혼을 몇 번 했잖아요. 한학자 그거 뭐 고등학교 때 잡아가지고 결혼해서 꼬시가지고 결혼해. 저 엉터리에게 생명 거는 거예요. 文鮮明というめちゃくちゃな男、結婚も何回して罪も何回も犯したその男のために自分の人生全てをかけています。 텔레비 보잖아요. 1억을 헌금했다 샀고 말이에요. 1億を献金したり、 재산을 바쳤다 그러고 財産を全部捧げたり。 나는 그런 거 보면서요. 확 뭔가 아니 하나님을 믿는데 왜 우리는 올인을 못하느냐 이 말이에요. それらを見ながら私たちは神様を信じているのになぜ私たちはオールインができないのか。 사단에게도 올인하는데 サタンにも世の人はオールインしている。 귀신에게 유혹당해서도 올인하는데 悪霊の惑わしによってオールインをしている。 신자들은요 올인을 못해요. 信者はオールインできます。 지금 그게 우리의 영적 문제라 이 말이에요. 今それが私たちの霊的問題なのです。 영적 문제 여러분 뭡니까? 그리스도가 확실한데 하나님인데 올인 못하는 그게 정신병이 아니에요. キリストは確かなのにそこにオールインできないのが精神の病です。 안 그렇습니까? そうではないでしょうか。 분명히 예수가 그리스도 하나님 맞잖아요. 確かにイエスはキリストであり神です。 그분이 내 인생 そ 주인이잖아요. の方が人生の主人です。 그러면 이유가 없어야 될 거 아니에요. となるなら理由があってはいけません。 여러분 일본 땅에는 교회를 바꾸고 교회를 개혁할 교회가 있어야 돼요. この日本の地には全ての教会を変えて教会を改革できる教会がなければいけません。 우리는 할 수가 없어요. 私たちにはできません。
배경도 안 돼요. 背景もありません。 그러나 할 수 있어요. しかしできます。 아무것도 없지만은 何もありません。 모든 걸 할 수 있어요. すべてのことができま 딴 す 거 。 없습니다. 他はありません。 여러분이 인생은 한 번 살다가 가는 거요. 皆さんの人生は一回生きていくんです。 이 내 인생은 내 것이 아니고 하나님 것이잖아요. この人生は私のものではなく神のものです。 이 땅에 우리를 순례자로 こ 보내셨잖아요. の地上、私たちを巡礼者として召されまし 이 た。 땅에 하나님 일을 하라고 보낸 게 이 우리가 지금 살고 있는 이 땅이잖아요. 神の働きのために送られた場所がこの地上です。 이 땅을 언젠가 우리는 떠납니다. 私たちはこの地上をいつか離れます。 멋있게 떠나야 될 거 아니에요. なので、かっこよく離れていかなければいけません。 복음을 위해 올를 해버려야 되는 거예요. 福音のためにオールインするんです。 다 주의 것입니다. すべてが主のもの 내 です。 것이 하나도 없습니다. 私のものは何もありません。 올일 해버려야 オー 돼요. ルインしなきゃいけません。 그래서 주님이 뭘 먹을까 뭘 입을까 염려하지 말라는 거예요. だからこそその時何を着るか何を食べるか心配する必要がない。 아무것도 염려하지 말라는 거예요. 何も思い煩うなと。 왜 그렇습니까? なぜでしょうか。 주인이 알아서 할 거니까. 残りは主人が全てをなさるからです。 아니 조그만 애가 태어나자마자 뭐 계산하고 인본주의 쓰고 뭐 눈치 보고 그러니까 아무것도 할 거 없어요. 小さな子供が自分の考えで計算したり計画を立てたりしますか。何もし 부모가 ません。 다 준비해 놓고 있어요. 両親が全てを準備しています。 미래까지 준비해 놓고 未来 있잖아요. までも準備しています。 여러분 신앙생활 너무 복잡하게 하지 마시고 皆さんの信仰生活複雑にしないでください。 간단하게 해야 돼요. 簡単にしてください。 그분이 내 인생 주인이요. その方が私の人生の主人です。 그 말씀에 뛰어들어요. その御言葉に入り込んでください。 순종 못하고 안 되는 게 이게 내가 문제란 말이에요. 従順できていない私が問題なのです。 주인이 들어오셨는데 主人が中におられるので、 내가 자꾸 주인 되려고 하니까 私が主人になろうとしている。 내가 하나님과 싸우려고 그러니까 私が神と争っている。 내가 하나님 말씀을 깨려고 그러니까 私が神の言葉を壊そうとしているのです。 안 되는 거예요 인생이. だからうまくいきません。 계속 그냥 어려움이 오는 거예요. 続けて苦しみの中にいるだけです。 자유가 아까 보니까 자유가 뭐예요? 先ほど福牧師が言われた自由とは何でしょう。 여러분 자유라는 걸 여러분 아셔야 될 거예요. 自由というのを正しく知らなければいけない。 진리가 너희를 자유케 하려 그래요. 真理があなた方を自由にします。 말씀이 그리스도가 우리를요 세상에서 자유하게 만들. 御言葉が私たちをこの世で自由にさせるのです。 아무도 우리를 구속할 수가 없어요. 何も私たちを縛ることができない。 경제도, 経済、 돈도, お金も、 질병도, 病、 인간도 人間も、 어떤 것도요 그리스도 안에서 우리에게 자유를 주는 거예요. どんなものであってもキリストの中にいる私たちにキリストは自由を与えます。 그러니까 여러분이 교회 살리고 일본 보고만 세계 보고만 5천 종류 해야 되는데 딴 거 없어요. 하나님은 여러분에게 뭘 요구합니까? 나에게 올인해라 이 말이에요. 教会を生かし、伝道宣教、日本、世界福音化をするときに、神は皆さんに願われることは、私にオールインしなさいというこ 이 とです。 일본이 보고만 하는 게 하나님 계획이잖아요. この日本を福音化することは神の計画です。 당연한 거 아니에요. 当然なことです 그럼 。 그게 뭔가 필요한 게 있어야 될 거 아니에요. そこに何か必要なことがあります。 그 필요한 게 そ 뭐예요? の必要なことは何でしょう。 복음을 알고 있는 여러분이 필요한 거예요. 福音を知っている皆さんが必要なのです。 필요한 것이 여러분께 필요한 걸 여러분이 정말로 주를 위해서 내놓고 올인할 때 절대적인 일이 일어날 거 아니에요. 福音運動に必要な皆さんが、そのために必要な全てを捧げるときに、絶対的な働きが起こるはずで 이 す。 땅은 살다가 가요 낙원의 길이라니까. この地上は結局は生きて旅立つ 영원히 사는 내 집이 아니에요. 旅路であり、永遠に暮らす私の家ではありません。 이사 갈 거 아니에요. 皆さんは引っ越します。 주님 우리 요구하는 게 아닙니다. 뭐 내놓으라는 게 아니에요. 主は私たちに何かを出しなさいと言われているわけではないのです。 올인하는 거예요. オールインしなさい。 나를 위해서, 私のために、 복음을 위해서. 福音のために。 그럼 하나님께서 재창조 역사를 한번 만들어 보겠다 이 そ 말이에요. うすれば神が再創造の働きを行うと言われます。 좀 여러분을 이게 묶어 놓는 게 있어요. 何か皆さんを縛っているものがあります。 이게 사단의 역사거든요. それがサタンの働きです。 나를 자꾸 올매는 게 있어요. 이게 私を縛り続ける何かがあるのです。 그걸 깨지 않는 한 우리는요 일본 보고만 세계 보고 못해요. それを壊さない限り日本福音化、世界福音化はできません。 자유함이 없는 거요. 自由がないのです。 뭔가 우리를 막고 있는 거예요. 何かが私を止めている。 오늘
빈집의 위험이 오늘 제목이에요. 今日のタイトルは空いた家の危険です。 이 집은 우리가 살고 있는 집이 아니고 눈에 안 보이는 영적인 집이에요. この家は今私たちが暮らしている家ではなく目に見えない霊的家です。 자, 사단에 대해서 예수님께서 뭐라고 말씀했어요? サタンに対してイエス・キリストが何と言われましたか？ 오늘 사단은 강한 자라고 그랬어요. サタンは強いものだと言いました。 사단은 강한 자예요. サタンは強いものです。 여러분이 못 이겨요. 皆さんは勝てません。 언제 이깁니까? いつ勝ちますか？ 하나님만이 이길 수 있어요. 神だけに勝てます。 내 것을 가지고는 못 이긴다 이 私 말이에요. のものを持っては勝てないという。 자, 사람을 넘어뜨렸잖아요. 人を倒します。 아담을 넘어뜨렸어요. アダムを倒しました。 아담의 뜻은 사람이죠. アダムという意味は人、人間という意味です。 사단이 사람을 넘어뜨렸다니까요. サタンが人を倒したわけです。 하나님이 만드신 창조한 그 피조물을 처음부터 무너뜨려 神 버렸어요. が創造した被造物を最初から倒したわけです。 왜요? 거기에 하나님의 말씀, 주인의 말씀이 들어온 게 아니에요. その人間に神の主人である神の御言葉が入ってきたわけではなく、 딴 사단이 들어와서 속삭이는 거예요. サタンの惑わしが入ってきたわけです。 지금도 똑같아요. 今も同じです。 여러분이 뭘 하려고 그러면 이놈이 또 쳐라 또 속삭여요. 皆さんが何かをしようとすれば、またサタンは皆さんにつぶやきます。 하나님 떠나게 만들잖아요. 神から離れるようにさせます。 그리고 원죄를 죄를 사단이 집어넣었잖아요. 罪というのを人間にサタンが入れたわけです。 지금도 수많은 사람이 천국 못 가고 지옥 가도록 사단이 그렇게 강하게 역사하고 今 있어요. も多くの人が天国に行けないようにサタンは強く働いています。 이놈도요 강한 자가 무장을 하고 있어요. サタンも武装しています。 자기 집을 지킨다니까요. 自分の家を守ります。 종교를 만들고 宗教を作って、 지식인들을 이용하고 知識人たちを利用し、 영화를 만들고 사람을 속이고 映画などを通して人を騙したり、 문화를 가지고요 하나님 없다고 말하고 文化を通して神などいないと言いま 전부 す。 다 책은 그리스도를 부정한 책이죠. すべての本はキリストを否定する本です。 일본은 99%가 전부 다 사단이요 무장을 하고 있잖아요. 日本は 99% サタンにある意味守られています。 이놈이 오늘 공중의 권세 잡은 자예요. そのサタンは空中の権威を持つ支配者。 불신자의 마음의 보좌를 삼고 불신자를 이용해 간다고. 不信者の心を自分の椅子とし、その心に座っているわけです。 불신자 안에 마음의 보좌로 지가 딱 앉아 있다니까요. 未信者の心を自分の座として座っているわけで 그 す。 영혼을 そ 지배하잖아요. の魂を支配します。 100% 지배하잖아요. 100% 支配します。 신자는 하나님이 내 영혼의 보좌의 축복을 보좌로 앉아 있는데 우리는요 그 보좌의 축복을 못 누리는 거예요. 信者は私たちの中にキリストが御座として座られておるのに、それを味わうことができます。 이놈은 공격적이에요. またサタンは攻撃的です。 이걸요 무조건 공격하는 거예요. 無条件攻撃します。 불화살을 쏩니다. 火の矢を撃ってきます。 그러니까 맞고 넘어지는 거예요. だから撃たれて倒れます。 염려, 思い 불화살, 煩い、 근심, 화살, 걱정, 경제, 질병 뭐 넘어뜨리는 거예요 무조건. 心配、経済、病、いろんな矢を撃って倒します。 그러니까 여러분이 세상 걸 가지고 있을수록 세상 것은 사단의 것이니까 이길 수가 없는 な 거예요. ので、この世のものはサタンのものであるため、皆さんが世のものを持っていれば持っている分、サタンには勝てます。 육신도 정신으로 이길 수 있어요. 肉体も精神的に勝てます。 여러분 정신을 어떻게 하나님 것으로 충분하지 않으면 우리는 사단을 못 이겨요. しかし皆さんの精神は神のもので満たされていないと勝てません。 그래서 사단보다 강한 자가 오늘 보면 사단보다 더 강한 자가 있는데 그분이 그리스도예요. しかし今日本文にサタンよりももっと強いものがいますが、その方がキリストです。 사단은 예수님 이름 앞에만 무릎 꿇어요. サタンはイエスの皆の前にだけひざまずきます。 여러분이 하나님 말씀을 가지고 있으면 그 말씀 앞에만 사단은 무릎 꿇는 皆 거예요. さんが神の御言葉を持っているなら、その御言葉の前でのみひざまずきます。 말씀이 하나님의 능력이에요. 御言葉が神の力です。 그러니까 내 것이 없을수록 좋은 거예요. だから私のものがなければないほどいい 내가 ので 죽고 す。 하나님 말씀에 올리는 할수록 사단은요 두려워 떠는 거예요. 私が死んで神の御言葉にオールインすればするほどサタンは震えます。 여러분 생각 반대로 하셔야 だ 돼요. から皆さんの考えを反対にしてください。 여러분이 헌신하고 교회를 주님을 위해서 복음을 위해서 여러분이 헌신하는 게 이게요 마이너스 되고 내가 손해 보는 것처럼 생각을 하고 있으니까 지금 이게 하나님하고 안 맞는 거예요. 皆さんが献身し、奉仕することが私にマイナスだと思っているからそれが神と合わないわけです。
지금 보세요. 내 생각이 하나님 위에 가 今 있잖아요. 私の考えが神の上にあるわけです。 우리 솔직하십시다. 正直に考え 교회 ましょう 와가지고 가면 쓰지 말고 教会に通いながら仮面をかぶるのではなく、 포장하지 말고 自分を放送するのではなく、 교회를 오래 다녔다 내가 직책이 뭐다 그런 거 별로 중요한 게 아니에요. 教会に長く通った私の職分は何だ、それは重要ではありま 교회 せん。 오래 다닐수록 여러분의 세상 것이 많이 들어와 있어요. 教会に長く通っていればいるほど世のものもたくさんあります。 어쩌면 초신자가 더 좋을 수도 있어요. ある意味新しい信徒が有利かもしれません。 그냥 먹이면 그냥 쪽쪽 빨아 먹으니까 ただ御言葉を与えれば吸収するからです。 너무나 교회 오래 다니는 사람은 자기께 많아. あまりにも教会に通っている人は自分のものが多い 죽어야 です。 되는데 안 죽어. 死ななければいけないのに亡くなりません。 주인이요 둘이야. 主人が2人です。 어쨌든 하나님이고 いつある日は神であり、 어쨌든 자기가 주인이에요. ある日は自分が主人です。 이 두 주인이 싸우는 거예요. この2つの主人が争うのです。 어떻게 하나님을 이겨요? どうやって神に勝てるのでしょ 주님께서 말씀합니다. う。主が言われます。 여러분이 중간이 없어요. 中間などありません。 부탁합니다. 여러분이 중간 생활을 하지 말라 이 皆さん 말이에요. は中立的な生活をしないでください。 신앙생활에는 중립이 없어요. 信仰生活に中立はありません。 나와 함께 하지 아니한 자는 나를 반대한다 그랬어요. 私に味方しない者は私に敵対していると主が言われました。 하나님과 말씀과 함께 해야 돼요. 御言葉の味方にならなければいけません。 언약과 함께 해야 돼요. 契約と共にいなければい 그건 けま 내 せん。 것이 없어야 되는 そこ 거예요. には私のものがあってはいけない 필요가 のです。 없다고 말이에요. 必要がないということです。 좀 여러분이 이해가 되기를 바랍니다. 皆さんが理解されることを願います。 네가 차든지 덥든지 하라 이 말이에요. 冷たいか熱いかであってほしいと言われます。 미직을 하지 말라는 거예요. ぬるくあってはいけないと言われま 이건 す。 하기도 하고 안 하기도 하고 이게 미직을 한 거예요. したりしなかったり、それがぬるいのです。 선택하세요. 選択してください。 올린이요. オールインです。 하나님이냐 네가 세상이냐 神なのかこの世なのか、 사단이냐 하나님이냐 サタンなのか神なのか、 성령이냐 악령이냐 精霊なのか悪霊なのか、 성령 인도냐 네 인도냐 精霊の導きなのか自分の導きなのか、 중간이 없어요. 中間がありません。 초대교회 교인들이 제자들이 실패했잖아요. 初代教会の弟子たちも失敗しました。 왜 그래? 양다리 걸친 거예요. なぜなら二股をかけていたからです。 오직 예수 그리스도가 아니에요. ただイエス・キリストになれません。 주님이 그 나라 왕이 되면은 자기들이 한 자리 하겠다 이 말이에요. 主がその国の王になれば自分たちも位置につくだろう。 주님은 영적인 문제를 해결하러 오셨어요. 主は霊的問題を解決するために来られました。 내 영적인 문제가 해결되면 범사의 나머지는 따라오게 돼 있어요. 私の霊的問題が解決されれば残りの部分はついてくるようになって 이 います。 벽을 못 깨는 거예요. その壁を壊すことができ 지금 ないのです。 교인들이 뭘 못 깨면 이 영적인 축복 이 벽을 넘어야 되는데 자기 것 때문에 이걸 못 깨는 거예요. 今、霊的祝福のためのこの壁を乗り越えなければいけないのに、自分のもののために乗り越えることができない。 네가 영혼만 잘 되면은 정말 내 말씀에 순종하고 내가 네 주인이라고 정말 네가 확신한다면은 범사에 잘 될 것이라 이 말이에요. 本当に御言葉に従順し、キリストを主人として確信する魂が幸いになるなら、すべてのことに幸いになると言われます。 여러분 미직을 하면요 입에서 토해 내치라 그랬어요. 神はぬるいものは吐き出すと言われます。 하나님 재단에 사용하는 물은요 미직한 것을 쓸 수가 없어요. 神の祭壇に用いる水はぬるいものは使えません。 재단에 드리는 물은 뜨겁든지 차든지 둘 중에 하나를 드리는 거예요. 祭壇に捧げる水は熱いものか冷たいものか、二つに一つを捧げます。 미직한 신앙. ぬるい信仰。 안 믿는 것도 아니고 믿는 것도 아니고 따라가는 것도 아니고 안 따라가는 것도 아니고 信じないのでも信じるのでもなく、ついていくのでもついていかないのでもない。 중립적인 신앙. 中立的な信仰。 그게 문제예요. それが問題です。 그게 라우디게의 교회예요. それがラオディゲアという教会の問題で 주님이 す。 내 입에서 너를 토해 내치겠다. 主はその教会に向けて私の口から吐き出すと言われます。 여러분 문제는 이 영혼의 집이 なので問題はこの魂の中にある家です。 자 영혼의 빈집인데 어떤 사람을 말합니까? 霊の空いた家とはどういう人を表しているの 자 でしょ 빈집을 한번 보세요. う。空いた家。 교인은 다니지만은요 예수 그리스도가 없어요. 教会には通っていますが、イエス・キリストがないのです。 놀라운이 많아요. こういう人たくさんいま 교인은 す。 오는데 教会には来ます。 예수 그리스도가 없다니까. イエス・キリストがいません。 예루살렘 교회가 교인은 있는데 그리스도가 없어요. エルサレムの教会はありましたが、キリストがありませんでした。
제가 우리 조카에게 한번 가가지고 너 예수 그리스도가 누구고 왜 교회 가냐 물어봤어요. 私がある日私の甥いと会った時に、なぜ教会に行っていて、イエス・キリストはあなたにとってどのような方なのかを聞きました。 예수 그리스도는 몰라요. イエス・キリストを知りません。 왜 교회 가냐면요. 봉사하고 구제하기 위해서 교회 간다는 거예요. なぜ教会に行くのかというと、奉仕して貧しい人を助けるためだと言いました。 자기 교회는 구제를 많이 한다는 거예요. 自分の教会はそういう助けることをたくさんしていると。 그 아이는 예수가 없어요. その子にイエスはありません。 영혼의 주인이 없는 빈집이에요. 霊に主人がいない空いた家です。 교회 가보세요. 뭔가 은혜도 받아요. 教会に行ったら何か恵みも受けます。 메시지도 들어요. メッセージも聞きます。 죄도 깨달아요. 罪も悟ります。 어떤 사람은 눈물도 흘려요. ある人は涙も流します。 근데 거기서 끝나버려요. しかしそこで終わるのです。 그 다음 단계가 없다고 そ 말이에요. の次の段階がないのです。 교회 와서 참 좋다. 教会に来て、本当にいいところだ。 정말로 내가 잘 왔다. 本当によく来た。 그걸로 끝나요. それで終わります。 그 다음으로 넘어가야 되는데 その次に進んでいかなければいけないのに、 예수 그리스도를 주인으로 모셔야 될 거 아니에요. イエス・キリストを主人として迎え入れなければいけません。 영접이 없어요. 受け入れがないのです。 거듭남이 없어요. 生まれ変わりがないのです。 하나님과 영적 관계를 맺지 못하는 거예요. 神と霊的関係を結ぶことができません。 여러분 결심하는 거하고 결단은 다른 겁니다. 決心と決断は違います。 교회 와서 얼마든지 결심할 수 있어요. 教会に来ていつでも決心できます。 열심히 예수 믿어야 되지. 熱心にイエスを信じ、 열심히 은혜 받고 恵みも受け 내 て、 교회 열심히 다녀야지. 教会に熱心に通おう。 결심은 얼마든지 할 수 決 있어요. 心はいくらでもできます。 결단이 있어야 되는 しか 거예요. し決断がなければいけません。 베드로가 주님 보고 다른 사람은 다 주님을 부인해도 나는 부인하지 않겠어. 결심이요. ペテロは主に向かって、他の人が全て裏切っても私は裏切りません。それは決心です。 결심은 언제 무너질지 몰라요. 決心はいつ崩れるか分かりません。 결심은 무너져요. 決心は崩れま 내 す。 담배 끊겠다. タバコをやめよう。 술 끊겠다. お酒をやめ 내가 よう。 뭘 끊겠다. 何かをやめよう。 아이들 뭐 공부 열심히 하겠다. 子供たちも勉強を頑張ろう。 운동하겠다. 運動を始めよう。 좋아요. いいことでしょう。 결심이에요. 決心です。 영혼의 주인을 모시지 못한 사람은 결심을 하는데 결단이 없어요. 霊の主人を変えない者は決心はしても決断がありません。 그리스도가 영혼의 주인이 아니에요. キリストが霊の主人ではないからです。 교회 많이 있습니다. 教会にもたくさんいます。 그래서 성경은 10명과 5은 주인이 없는 거예요. なので聖書では10人のうち5人は主人がいないと言います。 언젠가 무너져요. いつか崩れます。 주인이 없는 신앙, 교회는 무너져요. 主人がいない信仰、教会は崩れます。 저는요, 가끔 우리 교회 모든 교인들이요, 정말 영혼의 주인 그리스도가 꼭 모셔서 주인 되어야 될 텐데 이런 생각을 많이 하고 있어요. 私は本当に私たちの教会のすべての生徒が主人としてイエス・キリストを迎え入れて救われなければいけないのにと思っています。 일본은 좀 괜찮아요. 미국 가보세요. 日本は少しマシかもしれませんが、アメリカに行ってみてください。 나이 든 사람들이 교회 많이 옵니다. 年配の方々も教会にたくさん来ています。 왜? 한국 사람 만날 기회가 없으니까. なぜなら韓国人に出会える機会があまりないからです。 한국 사람하고 만나서 대화할 수 있는 장소는 교회가 최고예요. 韓国人と会って話せる場所は教会です。 주일날 교회 많이 だ 옵니다. から手術教会にたくさん来ます。 또 미국 교회는요, 점심을 또 기가 차게 잘 줘요. またアメリカの教会は昼食もものすごいです。 제가 한번 미국 가보니까 점심 LA 갈비를 굽더라고요. 一回行ってみたらカルビをくれました。 여러분, 교인이 오는데 LA 갈비를 구우면 갈비가 얼마나 필요합니까? 生徒が来ているのに全てにカルビを与えたらどれくらいの肉が必要なのですか。 교회 본당이 식당이 본당보다 더 커요. 食堂がむしろ礼拝堂より大きいです。 와요. だからたくさん来ます。 어머 밥 주지. 来たらご飯も与え。 안 그래도 건질건질한데 영어 못하는데 이거 한국말을 또 쏟아붓지. 日頃英語もできないこのかゆかった口も韓国語でペチャクチャペチャクチャしゃべりま 경험을 す。 스트레스가 풀리는 だか 거예요. ら教会に来ればストレスもなくなります。 집에 가면 그놈들 이 조그만 자식 이 새끼들 영어 좀 한다고 영어로 또 대화하지. 家に行ったら子供たちは英語ができるということで英語で話しかけます。 부모 우습게 본다고. だから両親を軽く考えます。 그러니까 미국 교회는 엉망이. だからアメリカの教会はめちゃくちゃです。 야, 이거 한국 교회 엄청나게 많이 모여요. アメリカの韓国教会はものすごく人々が集まってます。 근데 골 때려요. でも頭が痛いです。 여러분, 교회를 다니는 게 아니잖아요. 教会は通うところではありません。 빈 영혼, 주인이 없는 영혼이 되면 안 돼요. 空いた家、主人がいない霊になってはいけません。 두 번째, 빈 집이 어떤 집입니까? 二つ目、空いた家とはどういう家でしょう。 자, 구원은 받았어요. 救いは受けています。 구원은 받았는데 영혼의 주인이 자기야.
救いは受けていますが、主人が自分です。 거듭났어요. 生まれ変わりまし 세례 た。 받고 영접했어요. 洗礼もして受け入れもしました。 그런데 진짜 주인 노릇을 못하는 거예요. しかし、本当の主人であるキリストが主人の役割ができないのです。 주인이 활동해야 될 거 아니에요. 主人が動かなければいけない。 내가 활동하면 안 돼요. 私が動いてはいけません。 여러분이 활동하면 안 돼요. 皆さんが活動してはいけません。 주인님이 말씀할 때 여러분이 활동하시면 돼요. 主人の御言葉に沿って動けばいいのです。 내가 주인이 아니에요. 私が主人ではない。 내가 주인 되면 고생해요. 私が主人になれば疲れます。 우리 초창기 때 이런 말씀 들었잖아요. 메시지. 私たちも初期の頃、このようなメッセージを聞きました。 큰 부자가 있어요. お金持ちがいました。 부자가 자기가 좋아하는 개가 집을 나갔어요. お金持ちが自分が可愛がっていた犬が家を出てしまったのです。 근데 이 부자가 개 찾으러 가야 되는 そ 거예요. のお金持ちが犬を見つけに行きます。 그래서 종을 불렀어요. 犬を探すために自分のしもべを呼びます。 내가 개 찾으러 가야 되는데 가자. 私が犬を探さなければいけないから一緒に行こう。 그 종이 뭐라 そ 그랬어요? したらそのしもべが何と言いましたか？ 주인님, 나는 개 담당 종이 아니고 나는 이거 뭐죠? 가마 끄는 종입니다. 그래. 主人よ、私はあなたの犬を飼うしもべではなく、あなたが座っている椅子を持って動く、そのようなものです。 주인이 말하면 종은 말이 필요 없어요. 主人が言ったなら、しもべに言葉は必要なかったでしょう。 나는 가마 종입니다. しかし私はあなたを運ぶしもべです。 종놈이 そのしもべでありながら、 이건 여러분이 잘 이해하셔야 돼요. 皆さんが正しく理解しなければいけません。 우리는 종이요. 私たちはしもべです。 이놈이요. 자기 담당이 아니라서 못하겠다 그 その 말이거든. しもべは、犬は私の役割ではないので私にはできません。 종은 주인에게 헌신하고 충성하는 거예요. しもべは主人に仕えるものです。 그러니까 주인이 듣고 그래? 네가 가마 담당이냐? 잘 됐다. 가마 끌고 오너라. じゃああなたが本当に私を運ぶ椅子の担当ならその椅子を持ってきなさい。 내가 가마 타고 산으로 개 찾으러 가야 私 되겠다. がそれに乗って山まで向かっていこう。 이 종놈이 말이요. 그냥 개 찾으러 가자 할 때 그냥 가면 얼마나 좋아요. 산으로 공기도 마시고 호흡도 하고 휘바람도 불고 하는데 가마 끌고 가려니까 이게 죽도록 고생하는 거예요. 最初、主人がしもべに一緒に行こうと言った時に行ったなら、どれほど楽しかったでしょうか。しかし、私は行きませんと言ったから、もっと大変な思いをするわけです。 여러분이 구원받았지요. 皆さんも救われています。 성령의 내주는 있지만 성령의 역사가 없는 거예요. 聖霊の内住はありますが、聖霊の見働きがない。 구원은 받았지만은 救いは受けていますが、 내가 주인이요. 私が主人であるから。 창세기 3장 속에 있다 그 말이요. 創世記3章の中にいるわけです。 창세기 6장 속에 있다 이 말이요. 創世記6章の中にいるのです。 구원받아도 창세기 11장 속에 있다 그 말이요. 救いは受けていても創世記11章の中にいるわけ 그러니까 です。 고생이 많은 거예요. だから苦労します。 수고하고 무거운 짐진 자들아 다 내게로 오라 그랬어요. 疲れ、重荷を負っている者はすべて私に来なさい。 영혼의 빈집이 어떤 사람입니까? また、空いた家とはどういう人でしょう。 주인이 원하시는 일에 소극적이고 수동적이에요. 主が願われることに消極的であり、受動的なものです。 교회 보세요. 教会を見てください。 수동적이에요. 受動的です。 소극적이에요. 消極的です。 예배 드고 말씀은 봅니다. 礼拝は見ています。 은혜는 받습니다. 恵みも受けます。 교회 잘 출석합니다. 教会にも出席します。 그러나 하나님 말씀에 수동적이에요. しかし、神の御言葉には受動的です。 안 하는 것이 아니에요. しないというわけでもありません。 적당히 하는 거예요. 適当にしているのです。 여러분 신앙은 보세요. 안 하는 게 아닙니다. 信仰はしないことではありません。 바리새인들이 그렇게 했어요. パリサイ人たちがそうしま 나는 した。 도둑질하지 않습니다. 私は盗みません。 가늠하지 않습니다. 私は淫乱もし 나는 ません。 나쁜 짓 하지 않습니다. 悪いこともしません。 다 안 한다는 거예요. 何もしないと言いました。 여러분 교회는 믿음은 신앙은 복음은 안 하는 게 아니고 하는 거예요. 信仰は、福音はしないのではなくて、するということです。 해야 되는 거예요. することです。 구원받았으니까. 救いを受けているから。 모든 문제 끝났으니까. すべてのものが終わっているから。 이제는 주인을 위해서 これから主人のために、 내가 하는 거예요. 私がするということです。 하시기를 바랍니다. 皆さんもすることを願います。 이 일에 하는 일에 소극적이에요. その神の働きに消極的であるわけです。 성령 인도를 못 받아요. 聖霊の導きをだから受けられません。 해야 할 일이 얼마나 많아요. しなければいけないことはたくさんあります。 당연한 거, 필연적이고 절대적인 거, 오직 유일성 재창조 메시지를 그렇게 듣고도 안 돼요. 当然、必然、絶対。メッセージをいくら聞いてもできません。 여러분 메시지를 많이도 지식되면 영은 죽습니다. メッセージをいくらたくさん聞いてもそれが知識で終わると終わりです。
그 말씀을 따라가야 돼요. その御言葉をついていかなければいけません。 다 따라갈 수는 없잖아요. もちろん全てについていくことはできません。 내 형편에 내가 할 수 있는 따라가야 되는 거요. 私の状況にあって、その御言葉についていかなければいけません。 나를 따라오느라 내가 너희를 사람 낚는 어부가 되게 하리라 私についてきなさい。 가야 된다. 私があなたを人を取る漁師にしてあげよ 해야 될 거 아니에요. う。だからしなければいけません。 이 하나님 일에 소극적이에요. 神の働きに消極的、 계산적이고 적극적이 아니에요. 計算的であって、そして積極的ではないのです。 교인들 눈치 잘 보죠. 信徒であっても人の目をとても気にしていま 딱 す。 하나님 일하면 뭐부터 계산부터 먼저예요. 神の働きの前で計算からします。 인본주의 먼저 씁니다. 人本主義から使います。 종이 그러니까 고생하는 거예요. だからしもべが苦労するのです。 이게 영혼의 주인이 있기는 있는데요. 그 주인이 주인 노릇 못해. 霊の主人がいますが、その主人の言うこと通りできません。 자, 오늘 말씀을 통해서 저는 여러분이 인생이 재창조되기를 바랍니다. 私は今日この御言葉を通して皆さんの人生が再創造されることを願います。 이 교회가 새로 재창조되기를 こ 바랍니다. の教会が新しく再創造されることを、 여러분의 삶이 여러분의 가정과 경제가 재창조되기를 바랍니다. 皆さんの暮らし、家庭、経済が再創造されることを願います。 불신자처럼 살면 안 돼요. 不信者のように生きてはいけません。違 다르게 살아야 돼요. う生き方をしなければいけません。 거룩하게 살아야 돼요. 聖なる生き方をしなければいけません。 구별되게 살아야 되는 区 거예요. 別された生き方をしなければいけません。 성경은 그 말 아니에요. 聖書はその話です。 이전 것은 지나가시니 보라 네가 새 것이 되었다 이 말이에요. 昔のものは過ぎ去ってみよ、新しくなりました。 새 것대로 살아라고 말이에요. 新しいものらしく生きてくださいという 옛날 거 과거 버리고 昔の過去のものは捨てて、 옛날 거 버리라 그러잖아요. 이제 메시지가 メッセージでも昔のものは捨てろと言います。 새로운 걸 하라 이 말이에요. 新しいものをしてください。 왜 자꾸 옛날 과거를 따라가냐. なぜ過去の考えについていくのでしょうか。 작년에 했던 그 짓을 왜 하냐 이 말이에요. 去年もしたことを、なぜ繰り返しているのでしょう。 5년 전에 10년 전에 했던 걸 왜 계속하고 있냐 이 5年 말이에요. 前、10年前にしていたことをなぜ今もしているのでしょ 예배와 말씀을 듣는데 바뀌는 걸 う。 없다. 礼拝と御言葉を見ているのに変わりがないのです。 그래 옛날 걸 버리라는 거예요. だから昔のものを捨てようということです。 여러분 영혼의 빈집은 위험합니다. 空いた家は危険です。 자 귀신이 언제 들어옵니까? 悪霊がいつ入ってきますか？ 오늘 본문에 그랬죠? 今日の本文に言います。 24절에 들어온 귀신이 사람에게서 나갔다고 그랬어요. 24節に汚れた霊が人から出て行ったと書いてあります。 교회 와가지고 예배 보고 찬송 부르고 기도하면요 귀신이요 괴로워서 나가요. 教会に来て皆さんが礼拝を捧げ、祈って賛美すると悪霊は出ていきます。 자 교회 안 다니는 사람이 교회 왔어요. 教会に通っていない人が教会に来た。 교회를 쫙 다니고 있습니다. 教会に通い始め 이 た。 사람이 예수를 아직 믿질 않아요. イエスは信じていない。 교회도 있을 수 있어요. 教会にいることもできます。 찬송합니다. 賛美もします。 귀신이 듣기 싫어. 悪霊は聞きたくありません。 찬송 얼마나 듣기 싫어. 賛美聞きたくない。 기도 소리 듣기 싫어. 祈りの声も聞きたくありま 설교 하나님 말씀 듣기 싫어. す。神の御言葉も聞きたくありません。 에라 괴롭다. 그래서 그 영혼의 집을 나갈 수 있어요. だからその霊の家を出ていくこともあります。 이게 나가는데 돌아다니는 거예요. 出て行ってさまよっています。 왜? 또 어디 가서 쉴 수 있는 장소를 찾아야 된다 이 ま 말. た休み場を探しているからです。 물 없는 곳으로 찾아다닌다 그랬어요. 水のない地をさまよって探している。 물 없는 곳은 황폐한 곳이요. 水がないというのは荒れ地です。 사람이 살 수 없는 곳이고 人が生きることができない場所。 싸움이 있는 곳이에요. 争いがあって 머물 수가 없는 거요. とどまることができない。 그러니까 두루 다니면서 머물 수가 없으니까 장소를 찾아야 되니까 이게 생각이 하나 났어요. なので休み場を探していく中、一つ思いつきました。 옛날 내가 살던 집이 어떻게 된가 그 집을 한번 다시 가보자 이 말이에요. 以前暮らしていた家がどうなっているかもう一度行ってみよ 거기 가서 이 집이 어떻게 주인이 있냐 없냐 한번 보겠다 이 말이에요. う。その家に新しい主人が入ってきたか来てないのかを見よ 그 영혼을 찾아가니까 사단이 깜짝 う。そ 놀랐어. の霊に帰ってみるとびっくりします。 귀신이 깜짝 놀랐어. 悪霊がびっくりします。 오늘 본문에 말씀하고 今日の 있어요. 本文にも言います。 가서 보니 그 집이 청소되고 수리되었다 그랬어요. 帰ってみると家は掃除されていてきちんと片付いています。 야, 전에보다 더 깔끔해졌어요. 前よりも綺麗になっています。 영혼이 청소되고 수리되어 버렸어요. 掃除がされていてきちんと片付いている。 이 사단은요 영혼의 주인이 있을 줄 알았어요.
このサタンはその霊に主人がいると思って、 자기가 나갔으니까 自分が出て行ったから、 성령이 오실 줄 알았어요. 聖霊が来られるだろうと思って、 예수 그리스도가 주인 되실 줄 イ 알았어요. エス・キリストが主人となっただろうと思ってました。 교회 다니니까 教会に通っている、 찬송하니까 賛美もしている、 예배 보고 있으니까 礼拝を捧げているから、 주인이 있는 줄 알았어요. 主人がいると思ったのです。 와서 보니 주인이 없어요. でも帰ってみると主人がいません。 귀신은 쫓겨나왔는데 주인이 없어요. 悪霊は追い出されましたが、主人がいないのです。 주인은 여전히 자기가 주인이에요. 依然として自分が主人です。 그래서 그 집에 영혼 집에 들어가 버렸어요. だから悪霊はまた再びその家に入ります。 자기 혼자만 들어가면 좋은데 自分一人で入ればいいんですが、 지도 악한 놈이 지보다 더 악한 거 7명 불러가지고 같이 들어가 버렸어요. 自分も悪い霊なのが、ですが、自分よりも悪い7つの他の霊を連れて入ります。 귀신 들린 사람들 보세요. 여러분요. 악한 것도 있고요. 덜 악한 것도 있어요. 悪霊に疲れた人にも悪い人もいればもっと悪い人もいます。 악한 놈이 7명이 들어가서 그 사람을 영혼을 삼켜버렸어요. 悪い霊7つを連れてきて入り込んで制圧します。 여러분, 처음보다 나중이 더 뭐요? 심해졌어요. 最初より後の状態がもっとひどくなるのです。 어떤 분은요, 교회 가가지고 망했다고 그래요. ある方は教会に来て滅んだと言います。 착각이요. 錯覚です。 잘 여러분이 아셔야 돼요. 皆さんが正しく知らなければいけない。 예수 믿고 망한 게 아니요. イエスを信じて滅びたのではありません。 교회 다니다가 망한 거예요. 教会を通っていたから滅んだのです。 말은 바로 해야 돼요. 正しく言わなければいけない。 내가 교회 다니는데 망했다는 거예요. 教会に通ったが私は滅んだ。 맞아요. そうです。 그는 교회 다니기 때문에 망한 教 거예요. 会に通っただけだから滅んだんです。 지가 말해놓고도 몰라 무슨 뜻인지. 自分が喋っていてもどういう意味かわからないのです。 교회 다니면 망해요. 教会に通うだけだと滅びます。 예수 믿으면 안 망해요. イエスを信じれば滅びません。 아십니까? わかりますか？ 예수 믿으면 살게 돼 있어요. イエスを信じれば生きるようになって、 예수 믿으면 축복받게 돼 イ 있어요. エスを信じれば祝福されるよう 예수 になる。 믿으면 자유함을 누리게 돼 있어요. イエスを信じれば自由を、 예수 味わうよう 믿으면 になる 사단은 도망가요. イエスを信じればサタンは逃げ去る。 나 살려달라고. 私を助けてと。 가정 살리고 가문 살리지. 家庭も家計も生かされます。 교회 다니니까 망하는 거예요. 教会に通っているから滅びるのです。 그럼 또 딴 걸 찾아야 돼. だから他の場所をまた探さなければいけませ 이 ん。 교회, この教 저 会、 교회, あの教会、 절에 가기도 하고 お寺にも行って、 진짜 가기도 하고 神社にも行ってみて、 돌아다니는 사단이가 잡히니까. サタンに囚われてさまよってしまいます。 종교적인 신앙은요, 언젠가는 실패합니다. 宗教的な信仰はいつか失敗します。 그 타임이 언젠가 빠르냐 늦느냐 그 문제지 결국은 망하게 돼 その 있어요. タイミングが早いのか遅いのかの問題であって、結局は失敗しま 여러분 す。 이스라엘 보세요. 皆さん、イスラエルを見てください。 이 말씀을 하나님 주님이 이스라엘 보고도 말씀인 거예요. この御言葉は、主がイスラエルに向けて言われたのです。 복음이 없는 이스라엘. 福音がないイスラエル。 이스라엘은요 영적인 주인 그리스도가 아니에요. イスラエルは神の民であっても、主人キリストがいません。 종교예요. 宗教です。 자기가 주인이에요. 自分が主人です。 율법이 주인이에요. 立法が主人です。 시키면 사단이 주인이라 이 サ 말이에요. タンが主人であるわけです。 그들이 애굽에 400년 동안 포로 잡혔어요. 彼らがエジプトで400年間奴隷となりました。 고생 많지요? 苦労します。 해방받았어요. 解放されました。 바벨론 70년 포로 잡혔어요. バビロンでも70年捕虜となります。 고생이 많지요? 苦労します。 그게 또 そこ 해방받았어요. でまた解放されます。 로마 250년 로마에 속국당하고 ロー 있어요. マで250年間属国されます。 어떻게 됐습니까? どうなりましたか？ 예수 그리스도를 십자가에 못 박혀 죽었어요. イエ 죽게 ス・キ 했어요. リストを十字架にかけて殺しました。 자기의 주인이신 하나님을 십자가에 못 박게 했다니까요. 自分の主人であるキリストを十字架にかけたのです。 이 이스라엘 민족이 어떻게 そ 됐습니까? のイスラエルの民族がどうなりましたか？ 나중보다 처음보다 나중에 더 그들의 삶이 험하고 고생하고요 힘들게 된 거예요. 最初より後の状態が彼らはもっとひどくなるのです。 예루살렘 성전 망했죠. エルサレムも崩れます。 로마가 와서 망해버리게 했죠. ローマの攻撃によって完全に崩れます。 자식들 죽었죠. 子供たちも殺されます。 이스라엘 살 수 없으니까 그들이 집을 고향을 떠나야 되잖아요. 彼らもイスラエルの地を離れていきます。 2000년 동안 방해해요. 2000年間さまよっていました。 처음보다 나중에 더 심하게 된 거예요. 最初より後の状態がもっとひどくなったのです。 그걸 주님이 보고 이스라엘 민족에 이 말씀을 주시는 거예요. それを主はあらかじめ見て、今日イスラエルの民にその御言葉を与えているのです。 지금도 마찬가지. 今も同じです。 여러분이 주인을 모시지 못하면 여러분이 지금보다 나중에 여러분이 삶이 더 악해져요. 皆さんが正しく主人を迎え入れることができなければ、最初より後の状態がもっとひどくなります。 더 형편이 심해져요. もっと苦しくなります。 그래서
빨리 여러분이 영혼의 주인을 한 분으로만 모시세요. なので、早く皆さんの霊の主人をたった一方にしてください。 오직 아세요. ただしてください。 주인이 있는데 주인이 주인 노릇 못하는 거요. 主人がいるのに主人の役割ができていない。 나 때문에 내가 주인이니까 私ゆえ、私が主人だから。 하나님의 역사를 방해하는 거요. 神の働きを邪魔します。 복음화 운동을 방해하는 거요. 福音運動を邪魔する。 교회 살리는 걸 방해하는 教 거요. 会を生かすことを邪 2, 魔する。 3, 5천 종족 살리 방해하는 거요. 2、3、7、5000種族に向けたことを邪魔する。 내가 내 마음대로 하니까. 私が私の思うがままにするからです。 결론입니다. 結論です。 예수님이 여러분 마음, 영혼의 주인이 마음껏 왕노를 할 수 있도록 주인 되게 하세요. 皆さんの主人であるイエス・キリストが皆さんにとって王の役割が思う存分できるように主人になるようにしてくだ 그럼 さい。 여러분 아멘 하실 거예요. 皆さん、その時アーメンと言われるは 그런데 ずです 잘 안 들려요. しかしうまくいかないでしょう。 왜요? なぜでしょう。 주인 되게 만드셔야 돼요, 여러분. 皆さんがその方が主人となるようにしていかなければいけません。 힘이 없는데 力がないのに 기도 안 하잖아요. 祈りをしています。 주일 한 번 오잖아요. 手術1回来ています。 기도는 안 하잖아요. 祈りもできていま 하는 す。 것처럼 보지만 속는 거예요, 여러분이. しているかのように思っていますが騙されています。 포장하고 있으면 안 돼. 自分を放送していてはいけません。 정말로 기도다운 기도를 해야 돼요. 本当に祈りらしい祈りがなければいけません。 주님이 지금 뭘 원하고 있는가 그걸 기도하라 이 말이에요. 主が今何を願われているのか、それを祈らなければいけません。 지금 내가 이 교회에서 주님이 뭘 원하고 있는 그 기도하라 이 말이에요. この教会で主が今私に何を願われているのか、 이 それを 일본 祈らなければいけ 민족을 ません 보면서 またこの日本の民族を見ながら、 내가 기도할 것이 뭐냐 이 私が 말이에요. 祈らなければいけないことは何なのか、 참된 기도를 하시라 이 말이에요. 誠の祈りをしなければいけません。 나머지는 안 해도 되는 거예요. 残りの祈りは正直しなくても大丈夫 쓸데없는 です。 기도하지 마세요. くだらない必要のない祈りはしないで。 하나님의 마음에 드는 기도를 하세요. 神の御心にかなった祈りをしてください。 주인 되게 하려면 여러분이 해야 돼요. その方が主人となるためには皆さんがそのように動かなければいけません。 영적인 힘이 없는데 霊的力がないのに、 영적으로 미지근한데 霊的にぬるいのに、 그러니까 사단이 계속요 영혼 속에 역사하는 거예요. サタンは続けて働きます。 들어왔다가 나갔다가 入ったり出たり、 사단이 가져 놀았다가 또 빠져나왔다가 サタンに遊ばれたり、放っておかれたり、 교인들을 가지고 노는 거예요. そのように生徒を持ち遊び、 헌신했다가 안 했다가 献身したりしなかったり、 사단이 아주 못 오게 해버려야 돼. サタンがもう来れないようにしなければいけません。 성령 충만 받고 聖霊の満たしを受け、 기도하고 祈り、 영혼이 잘 돼버리면 魂に幸いがあれば、 사단은 우리를 징그럽고 더러워서 안 와요. サタンは私たちが気持ち悪くて、もう来ることができません。 저거 인간 저거 나 더러워서 가야 되겠대. いや、あいつは本当に汚いから近寄ることができない。 사단이 여러분을 사랑하면 안 돼. サタンに皆さん愛されてはいけません。 이 교회 오면 갚으려야 돼. この教会に来ている人から去っていかなければ 왜 いけませ 주인이 ん。 오직 그리스도니까. ただ、主が主人である。 오직 우리가 하나님 나라니까. ただ、神の国である。 오직 성령 충만 전도 선교해야 되니까. ただ、聖霊の満たし、伝道宣教であるから。 그럼 사단은 가요. サタンは逃げていきます。 가라 할 필요도 없어. 行けという必要もありません。 여러분이 뭐 주 예수 이름이면 사단아 떠나가라. 성령 충만 받으면 이놈이 스스로 가버려. 主イエス皆で去っていけと言わなくても聖霊の満たしを受ければ去っていきます。 안 되니까 막 그래서 사단아 가라. 안 되니까 그걸 바라갈 수도 있어. できていないから行け行けとそのようにあがいているかもしれません。 그냥 되어져 버려야 돼. 成り立たなければいけません。 자, 빈집. 空いた家。 여러분의 영혼의 주인은 정말로 예수 그리스도십니까? 皆さんの魂の主人は本当にイエス・キリストですか？ 여러분은 주인이 아니지요? 皆さんが主人ではないでしょうか？ 거기에 답을 얻으셔야 돼요. そこに答えを下ろさなければいけません。 아니면 여러분이 주인이십니까? もしかしたら皆さんが主人ですか？ 여러분 고생하고 어려움을 당할 거예요. 皆さんは苦しめられるはずです。 주인이 없습니까? 主人がいないですか？ 여러분 사단에게 당할 거예요. 皆さんはサタンにやられてしまうでしょう。 오늘 주신 말씀을 언약을 잡고 한 주간도 더 많은 은혜를 받기를 주의 이름으로 今日 축복합니다. 与えられた御言葉を契約として握って1週間より深い恵みを受けることを主の皆で祝福します。お 기도하겠습니다. 祈りします。 하나님 오직 예수, 神様、ただイエス、 오직 복음, ただ福音、 오직 하나님 나라, ただ神の国、 하나님의 미션, 神のミッション、 오직 성령 충만, ただ聖霊の満たし、 전도 선교 伝道と宣言、 할 수 있는 영혼이 되게 それが 하옵소서. できる私たちの魂となりますように。 그래서 하나님이 왕노를 하셔서 저희들을 사용하시옵소서. 神が私に王の役割を果たされ、私を用いてください。 저희들이 이 교회가 멋진 인생을 살 수 있도록 남은 생애를 축복해 주옵소서. 私たちとこの教会が素晴らしい人生となるよう、残りの人生を主が祝福してください。 예수 그리스도 이름으로 기도하옵나이다. イエス・キリストの皆でお祈りいたします。 아멘.